빨래 시곽기용 낭송초한직 껍데기 속속들이 찌든 때 말끔히 씻으려 위주로 이를 아플라풀 부대끼며 한결 카베어질 날들 처음처럼 기다린다 짝퉁의 뻔뻔함도 제멋겨운 떳떳함이 오러져 손때 묻은 어제를 흰바람에 산뜻하게 출발하고파 설레임으로 홀홀 너른 솟대 바람 나른다 삶의 무게가 버거워 버림받을 찰나에 겹겹이 다가와 심의돼주는 바람의 햇살과 어울려 더하지도 빼지도 않은 그대로 밝아벗는 하늘 그물에 꿈꾸는 삶알이 걸쳐 있다 한글자막 제공 및 자막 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 제공 및 광고를 포함하고 있습니다.